공원에 요가하러 가겠습니다. 멀긴 한데 몸이 무거워서 요가를 하고 싶어요. 볼트가 편하긴 해. 요가 끝나고 밥 먹으러 갑니다. 찍어뒀던 맛집이 있어서 찾아가려고요. 무에타이가 5시라서 5시까지 올드타운에서 시간을 때워야 됩니다. 지금 10시 반이니까 오늘 기빨리겠는데? 똠양꿍국수를 먹겠어. 사디카. 시원하죠? 이거를 먹도록 하겠습니다. 두꺼운 면으로 먹어야겠다. 아마도 여기 체크하는 거겠죠? 이건 뭐지? 구글 번역기에 돌려보겠습니다. 저기서 요리를 하시는데 꽤 깨끗해 보여요. 내부에 자리도 많고 저긴 음료수 준비해주는 데 같아. 좋았어. 가위와 집게를 이렇게 비닐에 넣어주십니다. 청결이 미쳤네요. 여기는 꼭 다시 올 것 같아요.
잘 먹었습니다. 5,000원의 행복. 나 거의 6,000원이구나. 카페 가서 커피 마시면서 좀만 쉴게요. 11시밖에 안 됐습니다. 다리가 후덜거려. 여기 와프라싱 옆에 있는 카페를 가도록 하겠습니다. 타이 밀크티 60바. So when you drink a lot of coffee, sometimes you heard the word they say. Do you guys take card? No? Okay, no problem. 그늘로 다니면 충분히 시원합니다. 근데 이제 해가 뜨면 더워. 비둘기로 유명한 파페문입니다. 숙소에 문제가 생겼습니다. 이 다음으로 갈 숙소도 콘도로 잡아놨는데 거기서 29박 이상 하지 않으면은 현지 숙소 정책상 취소를 한다고 해서 제가 한 열흘? 조금 넘게 지낼 예정이었는데 취소한다고 하네요. 아씨, 중간에 지낼 숙소를 다시 찾아야 되는 불상사가 생겼습니다. 예쁜 사원. 우와, 똥냄새. 와. 바지가 짧아서 들어가면 안 될 것 같아요. 멋있네요. 아무튼 그래서 숙소를 다시 알아봐야 될 것 같아요.
눈에 보이는 이 카페에 들어가도록 하겠습니다. 우선 이걸 어떻게 해결을 해야 될 것 같아요. 사디카. Can I order now? Can I order coffee now? Coffee now. Sorry. 코쿤카. 커피가 안 되네. 그럼 다른 카페를. 오, 깔끔. 에너지 부스터 스무디를 시켰습니다. 귀엽네. 목걸이도 있어요. 숙소 다시 찾아야 돼요. 숙소를 처음에 묵었던 숙소에서 다시 묵기로 했잖아요, 마지막을. 근데 그 마지막 전에 숙소가 취소를 당한 거라서 13일부터 31일까지 그냥 첫 번째 지냈던 숙소에서 지내려고 합니다. 위치가 거기가 제일 무난무난하니 괜찮은 것 같아요. 더 싸게 할 수 있는 방법이 있었을까 싶긴 한데 짐 막 여러 번 옮기고 하는 것보다는 그게 나은 것 같아서 깔끔하게 그렇게 정리하겠습니다. 시장입니다, 시장. 여기 과일도 팔고 이것저것 많이 차도 팔고. 근데 과일이 막 엄청 싸거나 하진 않네. 안화봉길이다, 안화봉길. 여기 유명하다고 했는데, 블루 다이아몬드. 그늘지면 좀 걸을만 해요. 야, 너무 스트레스 받네. 치앙라이 1일 투어하는 거 픽업 장소도 바꾸긴 해야 되거든요. 근데 메일을 보낼 데가 없네. 너무 스트레스 받네, 이거. 참. 사실 그렇게 스트레스 안 받아요. 어떻게 해야 좋을지 모르겠네. 아무튼. 그리고 나시티를 좀 사고 싶은데 여기 뭐 옷을 파는 데가 없어요.
뭔가 멋들어진 나시를 좀 입고 싶은데 무에타이 할 때 엄청 힘들 것 같아요. 왠지 그동안 운동을 열심히 안 해가지고 잘 따라갈 수 있을지 모르겠네. 복싱 6개월 배웠다고 허세 부렸는데 과일 아주머니가 없네. 학교 근처라 그런지 애들이 많아요. 와. 돌에 이렇게 지도를 해놨네요. 걷다 보니 사망상 앞입니다. 여기가 시내 중심지 같아요. 덥다 더워. 나시티가 있는 옷가게를 찾아서 들어가 봤는데 뭔 티들이 다 그냥 반팔 칼질 대충 해서 잘라서 박음질 대충 해서 만든 그런 옷이에요. 그런 옷을 4,000원 주고 사기엔 좀 아깝잖아요. 마음에 딱 드는 게 없네. 꽃이 떨어져 있었어요. 조그만 지금 한 2만 보 걸은 것 같아 오늘. 이 요가 매트를 하루 종일 들고 다니고 있습니다. 나시티 사고 싶어. 해가 지고 있습니다. 오늘 거의 올드시티를 그냥 종횡무진하면서 이리 갔다 저리 갔다 엄청 걸었어요. 다음부터 무에타이 수업을 신청할 땐 아예 아침에 하던지 좀 이른 오후로 잡아야 될 것 같아요. 일부러 해가 뜨겁지 않은 시간에 하고 싶어가지고 5시 했는데 이게 숙소 위치도 위치다 보니까 좀 에바였네. 미리 가 있겠습니다. 사디카. 개 힘들어요.
수고하셨어. 끝났습니다. 지금 7시 다 됐어요. 팔이 후덜덜 떨리네. 삼세마간처럼 무빙 아저씨 만나서 사가겠습니다. 이건 무빙이 아니고 말러? 라고 하네요. 맞나? 근데 아무튼 알러이 막막이라고 해줬어요. 아저씨가 인상도 좋으시고 우선 꼬치가 맛있어. 이걸로 끼니를 때우겠습니다. 얼굴이 장난이 아닙니다. 옷도 다 젖었어요. 씻고 왔습니다. 산발이네. 꽃이 오늘은 110밭 거금. 근데 이제 4,000원이에요. 4,000원 내외. 그리고 편의점에서 이 처음 보는 음료수와 삼각김밥을 한번 사왔어요. 약간 간장 고등어? 뭐 그런 거 같네요. 그리고 당 떨어질 때 먹으려고 초콜릿 쿠키도 사왔거든요. 제가 지금 호르몬의 노예가 될 것 같아서. 저번에 산 레이스도 안 먹어가지고 군것질거리가 좀 많아요. 오늘은 이렇게 먹어보도록 하겠습니다. 먹으면서 유튜브를 좀 볼게요. 오늘 진짜 무에타이 너무 재밌었어요. 최고야. 아마 지내면서 한 3번은 더 가지 않을까 싶어요. 너무 맛있다. 이걸 뭐라 그러더라? 이거 일본 도시락에 많이 들어가는 그 별 모양으로 생긴 그 뭐라 그러더라? 너무 맛있다. 여기 아저씨가 양념이 진짜 맛있어요. 너무 날씨가 더워서 고기들이 이렇게 좀 그냥 방치되어 있는 느낌이라 위생 괜찮나 하는데 어차피 구워 먹는 거라 상관없을 것 같아요. 뭐야? 진짜 시원하고 진짜 맛있어. 제로 슈가. 미쳤다, 미쳤어. 너무 맛있어. 운동하고 먹으니까 더 맛있는 것 같아요. 네, 진짜 무슨 생각을 그랬지? 제 거에만 안 올라오고 그게 올라갈 거 아니에요? 장갑김밥도 먹어보겠습니다. 29일까지 4년에 한 번 와요. 궁금한 게 있는데 비린내는 별로 안 나요? 이 약물고 챙기는 날이긴 한데 기념일이라고 생각하니까 뭔가 해야 될 것 같은 느낌이 드는 거지. 사실 결혼기념일은 그냥 이때 우리가 그냥 결혼했네. 나는 그렇게 생각. 그게 기념일에 맛있어요. 진지하게 생각해야 되겠지만은 결혼기념일 정도는 생각해보니까 몇 년 됐네. 앞으로 잘 맛있죠. 해보자. 그동안 뭐 고생했어. 서로 자연스럽게 안 했어. 그래서 나는 요거에서 좀 해방되는 게 난 좋아 보인다. 나는 꼭 2월 29일에 결혼해. 챙길 게 너무 많아. 결혼기념일 정도는 2, 3년에 한 번씩 와서. 2024년 올해의 팬톤 컬러가 뭐죠? 팬톤에서 발표하는 올해의 컬러래요. 2024년 복숭아색 피치 퍼즈가 선정되었다고 하고 이 색입니다.
프로젝트 뭐 맞아. 야구하는 나라가 10개 국가도 안 돼. 그렇구나. 하긴 올림픽에 그거 없잖아요. 럭비 하는 나라가 야구하는 나라보다 더 많았어? 이거 인기 많았죠. 이거 진짜 잘 만들었어. 나네. 이건 아닌 것 같아. 픽토그램이 뭔지 모르나? 사단 마크처럼 만들었네. 모노그램 문제로 어울릴 듯. 예쁘면 용서되는데 안 예쁘잖아. X 형태의 기반의 점대칭으로 디자인해서 픽토그램이라고 하기엔 작게는 40%부터 많게는 75%까지 무의미한 정보량이 너무 많아. 그러니까 내 말이 그거야. 픽토그램을 누가 이렇게 키워서 봐. 아니 키워서 보면 당연히 보이지. 사람이 조그맣게 볼 텐데 너무 요소가 많아. 근데 이걸 모를 리가 없잖아. 모를 리가 없는데 왜 이렇게 했을까? 아니 이쁘긴 이뻐. 왜냐면 여기서 쓰는 도구를 다 나열한 거거든. 이쁘게. 이쁘긴 이쁜데 알아보기가 좀 힘들어.